Hello, everybody. 안녕, 하십니다. 你好，もしもし、あしたよさん、はみだたたきました。もうあいにしやし。すわりかっこばんかっこまねか。Welcome or welcome once again to One World Reacts, where we talk and react to all things K-pop, B-pop, T-pop, BL, and more. And whether you are watching this either on YouTube, Dailymotion, or on Okidoryu, welcome or welcome back for this senior dahat. We're really continuing our reactions to one of the hottest five girls on town. Not even Playboy, not even Last Twilight, or even The Middleman's Love, or even Twins the series, or even The Sign. But this is Hit Day, the series, and this is our reaction to episode 5. Yay! So, on the last episode, things were just so chaotic as it is now start of Babe's downfall era we're in. Babe is falling more and more to Charlie. Charlie and Jeff continues to execute their plan. The boss is really infiltrating and doing everything. So we see Daddy continuing to execute and infiltrate their plan to like eliminate, to like eradicate the team, and that. And also Alan and Jeff are unconsciously falling for each other, like Jeff or something, especially that his telekinesis powers, like, sir, what is up with you, sir? And also Wei, like, Wei is so annoying. People have mentioned on the comment section and also onto my timeline that people have some special powers, like he can like manipulate mentally the one that he talks to when he talks to him or when he touches him, especially during the scene where they were in the bar and Gabe and Wei in the restaurant, and then he's making him fall into his words, onto what he's doing, like, girl, Wei, better utilize your powers for good, not for bad. And we left off on the last episode with the accident, the car accident that really escalated Babe's downfall era. So what will happen in this episode now that things are starting to get messy and messy and gore? We're not yet halfway through the show, like, we're until episode 13. Oh my god, what will happen? I'm intrigued, I'm excited. Now, if y'all are watching this on YouTube, once again, it will be a cut version of my reaction, where even though we don't have reaction guidelines, I will be only putting at least 25 to 30 minutes or approximately 50 to 60% of the episode reaction. And because the episode is kind of long today, at least 30 to 40 minutes, depending on the editing that I will be doing for this episode. Plus, the screen will be a little bit small and censored due to copyright restrictions, and it is the legacy block if it's uncensored. So if you want to check the full, uncut, uncensored, and of course, big screen version of this reaction, then please head over to my Dailymotion and Okidoryu. The links are in the description below. If y'all are watching this on Dailymotion or Okidoryu, please enjoy the full version of this reaction. And of course, if you want to show your support or appreciation to the channel, then my GCash QR code is down up on either the left side or right side of your screen. If you have GCash, you can donate or send money curiously so that we can still continue reacting for you guys for free, like literally for free. Any amount will be highly appreciated, but of course, if you can't support or if you cannot donate due to various reasons, or if you just don't want to donate, it's fine. Y'all can still support the channel by hitting the subscribe button if you haven't yet, clicking the like buttons wherever y'all are watching this, and of course, engaging and commenting on my videos. So yeah, huwag na natin patagalin. I'm excited, I'm intrigued. As I have mentioned, this episode is kind of long again, just like episode 3. Let's get reacting to the 5th episode, or specifically episode 5 of one of the hottest Thai videos in town. This is Pit Babe, the series. ครับพี่พี่แม่
This is bad, bad. Like, literally, this is bad, bad. Oh my god. Oof. I'm glad he didn't die. Like, he was still breathing. He still has the oxygen, the carbon dioxide. Of course, strong men won't die easily as much as the evil guys, you know. Or let him go to the hospital, let him be medicated or cured by, you know, the medical professionals. Why is he like wrapped in a lot of aluminum foil? เดี๋ยวจะสไลด์บอร์ดออกสายนะครับนับหนึ่งสองสามครับนิดเดียวครับนิดเดียวครับเบมเป็นไงบ้างครับพี่เบมเป็นไงบ้างวะเดี๋ยวผมช่วยยังเจ็บตรงไหนอยู่เปล่าผมชนขนาดนั้นไม่เจ็บก็บ้าแล้ว ปากดีแบบนี้ผมค่อยสบายใจหน่อยพี่รันจบเรสใครเข้าที่หนึ่ง จะมีใคร ก็ไอคิมมาดิ Make your opponent I mean you got into an accident พี่ไม่ต้องห่วงหรอกผมเอาคืนแน่ไม่หวั่นมันไม่ได้ง่ายอย่างนั้นนะดิไอ้เบฟแล้วพี่จะทำให้มันยากทำไมก็มันไม่ใช่ว่ามึงถอดเฝือกแล้วมึงจะเดินได้ปกติปะวะมึงยังทำกายภาพอีกเอ้าก็กูว่า มึงน่าต้องพักยาวอ่ะตลอดซีซั่นเนี้ย yeah ทั้งซีซั่นมึงบ้าเปล่า อือกูพักใครจะแข่งวะ ก็ไอเวไง ฮะมึงไม่ไว้ใจมันเหรอ มันไม่ใช่ไม่ไว้ใจพี่ คือทีมเรามีหนึ่งมันมีสองอ่ะ ไอเวมันจะรอดได้ไงอ่ะ oh คือถ้ามีผมอ่ะผมยังพอประกบให้ไปได้แล้วไอเวก็นำอ่ะ ผมว่าเกมเนี้ยเวิร์กกว่า กูว่ามึงอย่าเพิ่งมาห่วงเรื่องแข่งอะไรตอนนี้เลย ยังไงร่างกายมึงก็สำคัญที่สุด ถ้าคุณฝืนใช้ร่างกายตัวเองตอนที่ยังไม่พร้อมอ่ะมันจะยิ่งแย่กว่าเดิมนะเว้ย Exactly Make sure they get rest พี่เบฟทานข้าวหรือยังครับคือถ้ามึงฝืนไปตอนนี้แล้วเกิดขามึงใช้ได้ไม่เหมือนเดิมมาทำไงวะ มึงไม่คุ้มกันหรอกซีซั่นหน้าก็ยังมีเว้ยว่องพักก่อนเถอะ True เชื่อกู Should we trust you, Wei? Well. กูว่ามึงพักผ่อนก่อนเถอะ มึงเป็นอัลฟ่าไม่ใช่เหรอร่างกายมึงอาจจะฟื้นฟูเร็วกว่าคนอื่นก็ได้นะ Right. You have the pheromones. Y'all have the. มาคุยเรื่องลงแข่งกับกูไหม Y'all have the abilities. Abilities, right? Yup. ออกไป Yeah. ผมจะไปก็ต่อเมื่อพี่โอเคแล้วกูโอเคไม่โอเค
แล้วทำไมต้องเป็นผมทีมช่างคนอื่นก็มีเยอะแยะก็เพราะมึงเข้ามาทีหลังแล้วน่าสงสัยที่สุดไง Well, stop the blaming game, come on ผมว่าพี่น่าจะคติมากไปหน่อยนะครับถ้า yeah. พี่คิดว่าคนที่เข้าใกล้รถทีเบสคือคนที่มีสิทธิ์จะทำให้รถมีปัญหาถ้าอย่างนั้นทุกคนตรงนี้รวมถึงพี่ก็เป็นผู้ต้องสงสัยทั้งหมด He's fighting for his rights, bitch wait นี่พี่ยังเข้าข้างมันอีกเหรอก็ไม่น่าจะกินสายเชียร์กูไม่ได้เข้าข้างแต่ที่เจ๊พูดมันก็ถูกไม่ได้มีแค่เจ๊คนเดียวที่เข้าถึงรถเบฟได้อะ Yeah Come to think about it Stop the blaming game Come on ผมว่าพี่ใจเย็นๆเราตรวจสอบให้ชัดๆก่อนดีกว่าไหม Yeah Unleash the car นี่พวกมึงก็ไม่เชื่อกูอะ But it's not that we don't believe you ให้มันเกิดเรื่องเลวร้ายมากกว่านี้หรือไงฮะไม่ใช่ไม่เชื่อ We need to chill แต่เราจะทำอะไรโดยไม่มีหลักฐานไม่ได้ True And then what? ถ้าผมมีหลักฐานล่ะ Right? How much evidence do you have? Where is that chair? Have I spoke too soon? Wow. Wow, this man is so fine. Who does he remind me of again? Sir. Death. What are you doing? I thought, but yeah, I mean... นี่คงจะเป็นหลักฐานที่มาตัวเจฟได้นะครับ So what did you do? หลักฐานมันชัดขนาดนี้แล้วอะมีอะไรอยากจะแก้ตัวไปผมไม่ได้ทำอะไรผิดผมแค่จูนรถให้พี่เบคใหม่แค่นั้นเองถ้าไม่ได้ทำอะไรผิดแล้วทำไมต้องแอบไปทำอะไรลับๆล่อๆตอนกลางคืนด้วยก็ผมเพิ่งได้วิธีมาใหม่แล้วไม่อยากเสียเวลาเพราะมันใกล้จะแข่งแล้วใช่พอได้แล้วเวลุงผมไม่ได้ทำแล้วมึงมีหลักฐานมียืนยันหรอว่ามึงไม่ได้ทำแค่คำพูดมันเชื่อใจไม่ได้นะเว้ย That's true You have to proveตอนนี้แกเก็บของออกจากอู่ไปก่อนแล้วกันผมบอกว่าผมไม่ได้ทำไงลุงไม่ได้ยินที่ผมพูดก็ yes okay but unless it is proven ฮะมึงเป็นสายให้พวกเรซซิ่งใช่ไหม I don't think he's a spy I don't think he's a spy along with Charlie แต่ผมจะไม่รับผิด no ในสิ่งที่ผมไม่ได้ทำเด็ดขาด it is too easy ส่วนลุงถ้าไม่เชื่อใจผมก็ไม่ต้องบอกผมเป็นน้องอีกเด็ดขาดเอ๊ะเอ๊ะเจ๊ไม่ใช่พวกเลเรซิ่งหรอครับเข้าข้างกันดีเลยนะครับผมกับเจ๊เป็นพี่น้องกันอืมเจ๊เป็นน้องชายผมเองโอเคน้องชายSorry, my internet just got fucked up for some reason. Sorry. And yeah, I'm filming this in real time. ผมกับเจ๊เป็นพี่น้องกันอืมถึงแม้ว่าเราจะคนละสายเลือดอะแต่เราก็ถูกเลี้ยงแล้วก็โตมาด้วยกันโอเคเจ๊เป็นครอบครัวคนเดียวที่ผมมีอืมผมขอยืนยันว่าเจ๊ไม่มีส่วนรู้เห็นกับเรื่องรถความของพี่เบฟแน่นอน He betterWe have that issues. เป็นพี่น้องกันแล้วทำไมไม่บอกตั้งแต่แรกแบบนี้มันตั้งใจปกปิดนี่หว่าก็ถ้าผมบอกเป็นพี่น้องกับชาลีลุงก็จะมองว่าผมกัดใช้เส้นเข้าทีมนี้ใช่ไหม That's right though. ลุงก็คงจะดูถูกฝีมือไม่ยอมเห็นทดสอบฝีมือแต่แรกทั้งที่ผมตั้งใจจะขอฝึกงานที่นี่เพราะอยากทำงานกับทีมเอ็กซ์ฮันเตอร์จริงๆ hmm. แล้วยังไงวะเป็นพี่น้องกันแล้วยังไงหลักฐานของไอ้ดีมันก็หนาแน่นขนาดนี้แล้วอ่ะมึงจะปฏิเสธอะไรอีกหรือมึงก็ร่วมมือกับมันด้วยอ่ะ It's not that we're colluding, but like we need evidence to like show that he's really cheating in the car. มีบางคนแอบดัดแปลงรถพี่เบ๊จริงๆแบบที่พวกพี่คิดนั่นแหละเพียงแค่คนนั้นไม่ใช่เจฟน่าจะเป็นคนนอกที่แอบเข้ามาในพิษมากกว่าว้าว
We have a lot of evidence. เห็นแบบนี้แล้วอ่ะเจฟคงหลุดจากการเป็นผู้ต้องสงสัยใช่ไหมครับWait, Jenna. The evidence is clear. Literally. Jeff, เดี๋ยวดิ Yeah, ตาทั้งคนหน้าอาสาบอมโม่ซานมันจะกระตุ้นไปบีซิตกัน Jeff, Jeff, เดี๋ยวดิ This is always for the first point. Jeff, เดี๋ยวก่อนดิ Jeff, ให้คนอื่นได้ขอโทษก่อนดิไม่เป็นไรครับให้ผมออกจากอู่ก็ถูกแล้วไอ้พอทุกคนไม่เชื่อใจผมคงทำงานต่อที่นี่ไม่ได้เฮ้ยเดี๋ยวดิยังเหรอแต่คลิปไอ้ดีนมันดูน่าสงสัยจริงๆนี่หว่าแล้วเกิดเรื่องกับเบฟขนาดเนี้ยทุกคนมันก็เลือดร้อนกันหมดรวมถึงฉันด้วยไอ้ยีผมนึงกล่องอินสยูออกมาจูนเฉยๆช่างที่ไหนก็ทำแบบนี้กันทั้งนั้นอ่ะพี่ดีนกับพี่เบฟก็แค่ไม่ชอบช่างอย่างผมเดี๋ยวฉันจะให้พวกมันมาขอโทษ Right I cannot like my trust issues are trust issuing ไปเอาตรงๆนะเจฟมันก็เป็นความผิดของพวกแกคนละครึ่งครับๆที่ผ่านมาแกก็ตัวน่าสงสัยเหมือนกันเข้ามาก็ทำตัวเงียบๆไม่สูงสิงอะไรกับใครคุยแค่กับไอ้ชาลีคนเดียวทั้งอู่มันก็ไม่แปลกหรอกถ้าคนอื่นจะไม่ไว้ใจหรือไม่เชื่อใจแกบางทีแกก็ต้องยอมรับนะเจฟว่าแกไม่เอาใครเลยทำอะไรอยู่คนเดียวไม่สูงสิงกับใคร sure. แล้วแกหวังจะให้คนอื่นเข้าใจแกทุกอย่างมันจะเป็นไปได้ยังไง Understandable นี่ผมเป็นคนผิดใช่ไหมให้ hey. ผมขอโทษแล้วกัน มันไม่ใช่อย่างนั้นดิเจฟยี่เอาไปมันก็ทราบว่าไม่เป็นไรครับ LQ นุ่มไม่ต้องพูดหรอก ปัญหามันอยู่ที่ผมวันนี้ผมจะกลับไปพักก่อนเดี๋ยวผมจะกลับมาเคลียร์ของออกจากอู่ทีไอ้ตาไตเจฟเจฟเดี๋ยวดิเซโยอินโมอาซาว่าโมเซโยเซโยอินมาชากับปาตีนไอ้อะไรมึงดันดมันนะอาซาว่ามึงดันมันนะซิมิซิสนะโอ้โหMahal mo na siya, babe. Mahal mo na. Mga naman. Okay, Toyota sponsorship na may halong pagiging emosyonal. They say we can put product placements for being emotional. What an actor that he is. Smart. May aso pa nga. ถ้าปวดหลังยังมาบ่นกันนะมึงแข่งเสียงแล้วกลับไปนอนที่บ้านวะมันต้องนักเรียนอีกแล้วใครจะอยู่ดูแลมึงวะนี่กูอยู่ด้วยไม่ดีกว่าไงก็ดีก็ I can't ก็ไอ้เกรงใจมึงบ่วะ I can't trust Wei at this point I just can't ที่มึงจับกูมากี่ปีแล้วเนี่ยฮะ Like no ถ้ามึงจะเกรงใจกูจริงเนี่ยมึงคิดได้นานแล้วปะเออก็จริงนะงั้นกูไม่เกรงใจมึงละแล้วก็ช่วยมันนวดขากูด้วยกวนตีแล้วมึงอ่ะอุ้ยกูป่วยนะเว้ย And the fact that you know babe is so easygoing to Wei because he have known him for years ก็หลายเรื่องว่ะ It just makes it more difficult I know Wei มึงรู้แล้วใช่ป่ะว่าไอ้ชาลีเด็กมึงอ่ะเป็นพี่ชายของไอ้เจฟอ่ะ Of course not ชาลีนะ Of course not ตั้งที่Tangan na ka sa pag-ibig. Tangan-tanga ka. Simple. Mung kung bok kong tiyo wa may pinong tiyo mo doon ka na. Kasi nga, tatanga-tanga talaga to. Sa kanya. Chobe tam lay ka siya li sa kanso ko naman ko. Kung pala may hawa. Ay.
What are you trying to say, mister? นี่มึงยังจะไปเข้าอกเข้าใจอะไรมันอีกเหรอวะฮะไอ้เบฟมึงคือคนที่ใกล้ชิดมันที่สุดนะเว้ยมันยังปิดบังมึงเลยมาคิดก็ลำบากเมกะลับปะตันนี่กูพูดจริงๆนะถ้าเรื่องเนี้ยมันยังปิดบังมึงได้เนี่ยเรื่องอื่นมันก็โกหกมึงได้ตอนนี้มึงควรจะเชื่อใจแค่กูกับพี่อรันเท่านั้นนะเว้ยกูรู้ไม่มีใครรู้เท่ามึงแล้วมิสเตอร์ว่าคุณกำลังเป็นคนที่กูง่วงแล้วเนี่ยตอนนี้อยากนอนI know you like him, but girl, the way you manipulate things, no. ฝันดีนะมึงมันประมาณนั้นมันอาการประบุสิกะให้เซนรับยูออนอร์He's in love. And you find your man. กูไม่มีเวลาเล่นด้วยกูมาเยี่ยมเพราะเป็นห่วงจริงเป็นห่วงเหรอเป็นห่วงเหี้ยอะไรมึงดีใจละสิไม่ว่าอกูไม่ดีใจหรอกกูตั้งตารอที่แข่งกับมึงอยู่ทุกวันมึงมาเจ็บแบบเนี้ยก็เหมือนกูเสียเวลาเปล่าทีมึงไม่ไหวเลยนะปล่อยให้เกิดเรื่องแบบนี้กับรถได้ไงไอ้เป็นกูเจอทีมงานช่วยแบบเนี้ย กลัวเรื่องไปแล้วไม่ concern enemy ต้องรบกวนและแข่งทีมอื่นมาเป็นห่วงกูหรอก concern enemy ทีมกูไม่มีปัญหาอะไร But ปัญหาที่เกิดจากคนนอกเข้ามาตุกติกมากกว่าเรื่องแบบนี้มึงน่าจะรู้ดีนะใครถนัด true คนอย่างกูมีศักดิ์ศรีมากพอไม่มีใครทำเรื่องสกปรกแบบนั้นหรอก Girl It's the reality ต่อให้ตัวเองไม่กล้าทำอ่ะแต่ยืมมือคนอื่นทำมันก็เหี้ยพอกันนะ Right ไม่ถึงอะไรวินเนอร์มันก็ยืนยันว่ามันไม่ได้ทำให้วินเนอร์นี่นะใครๆเขาก็รู้มันดีแต่ปาก You really can't trust everyone แต่ถ้าเป็นไอ้เหี้ยโทนี่เนี่ยก็ไม่แน่ As babe says มึงไม่รู้ล่ะสิว่าหมาแก่มันทำอะไรได้บ้างฟิลัคส์โอเค close ups แล้วไปด่าไปจมูกขาเขาหา literally in front of my face just one span distanceImagine if I saw them in person, girl. Papasalipi talaga ako. ครับพี่อรันวันนี้เจฟเข้ามาเหรอใช่ครับเข้ามาเมื่อเช้าแต่เข้ามาแป๊บเดียวก็ออกไปเลยเก็บของหมดเลยครับhe's really gonna go. ใจมากOf course he's not gonna answer it. He's gonna block him. He's gonna delete the contacts. Oh, yep, I think he blocked him. ก่อนหน้านี้ But then they saw you and มาคิดไปแล้วนะครับ Man with glasses. What?Wow, what a concerned enemy. พอจะมีกล้องมุมอื่นที่จับภาพคนนี้ได้บ้างไหมครับไม่มีนะครับทุกกล้องที่จับภาพได้คนนี้เขาเดินหลบไปหมดว้าวไม่รู้ว่ามีกล้องอยู่ตรงจุดไหนบ้างSomeone is snitching the team. ผมเห็นข่าวแล้วนะครับทีมของคุณเกิดเรื่องนักแข่งตัวท็อปบาดเจ็บแบบนั้นนะ
รอบหน้าคงลงแข่งไม่ได้ถ้าของคุณจะแก้เกมยังไงล่ะเบฟบาดเจ็บจนลงแข่งไม่ได้ก็จริงครับแต่ทีมเราก็ยังมีนักแข่งฝีมือเอลิสอยู่นี่ครับเวรุ่นเดียวกับเบฟฝึกมาพร้อมๆกันเลยครับ A brand new couple as I've seen their photo shootsยินดีที่ได้รู้จักนะครับพีทแอนด์เวย์ออกพีทสวัสดีครับยังไงก็ฝากดูแลผลประโยชน์ของ Beyond Group ให้ด้วยนะครับครับยังไงผมก็ทำเต็มที่อยู่แล้วครับแล้วเรื่องรถที่มีปัญหาแบบนั้นล่ะพวกคุณหาสาเหตุเจอแล้วหรือยังยังหาตัวคนร้ายไม่ได้ครับแต่ก็พอจะเดาออกได้ว่าเกิดจากอะไรตอนแรกผมก็แอบกังวลว่าทีมของคุณจะเลี้ยงหนอนเอาไว้โดยที่คุณไม่รู้ตัวแล้วก็ระวังตัวหน่อยแล้วกันดูท่าคนที่ทำคงไม่อยู่แล้วเรานี้ Same thoughts ก็ห่วงเรื่องนั้นอยู่ครับ There's still a lot more that will happen ให้คุณสักหน่อยแล้วกันนะคุณอารันอย่างน้อยผมจะทำให้เขายุ่งเรื่องอื่นจนไม่มีเวลามาสนับสนุนทีมเรซซิ่งสักพักโอ้ The question is will he be betrayingWe'll see. Hey, นี่มึงรู้ได้ไงกูชอบใช้ยี่ห้อเนี้ยกูไม่เคยบอกใครมาก่อนเลยนะทำไมจะไม่รู้ล่ะครับก็ผมเด็กเบ๊นี่นะ Of course you are. Of course you are. แสดงว่ามึงขโมยใช้จนหมดเลยใช่ไหมเนี้ย Even though his favorite brands. หมดอีกแล้วก็มันใช้แล้วสดชื่นอ่ะอ๋อเหรอสดชื่นจริงมั้ย It's good though that they're naturally incorporating product placements. ซื้อมาเติมเยอะเลยดีไหมพี่ Station. Okay.Also, I kind of expected it, but like, okay, okay, sponsors. That was random, but it kind of tied in. But still random. Also, back to... Sir. I can't... But... Whatever. I've been to Hosan Pan. What is it? How can it be?ทุกครั้งที่มีการประมูลเราก็ล็อบบี้กับคนนี้ไม่ใช่หรอฮะหรือว่าครั้งนี้เขาเปลี่ยนคนดูแลยังเป็นคนเดิมครับแต่เหมือนครั้งนี้เขาแจ้งมาว่าไม่ได้มีแค่เราที่เสนอเงินไปทาง Beyond Group เองก็เสนอเงินมาไม่น้อยเหมือนกันครับผมว่าครั้งนี้เราคงล็อบบี้ยากแล้วครับโอ้ Will you risk everything that you have แล้วเขาบอกไหมว่าต้องการเท่าไหร่3เท่าจากคราวก่อนครับว้าวแต่ผมเกรงว่าเงินสดมากขนาดนั้นเราจะหาไม่ทันงั้นก็สั่งระงับเงินที่จะให้ทีมเลสซิ่งฮะ Waste of funds ไม่ให้มันซะแต่ท่านครับนี่เป็นช่วงตัดสินแชมป์เลยนะครับก็ช่างหัวมันสิฮะฉันไม่ได้สนใจแชมป์กิ๊กก๊อกอะไรนั่นหรอกยังไงทีมรถแข่งเนี่ยมันก็ทำเงินให้ฉันได้ไม่เท่าดิวตี้ฟรีThen why did you even enter the racing business? To what? Take vengeance on Babe. อีกอย่างฉันไม่ชอบให้ใครมายุ่งกับแหล่งทำเงินของฉัน Why? แกช่วยหาทางจัดการให้มันพ้นหูพ้นตาฉัน You don't want anyone to know what you're really up to. Oh.Okay, fan service. The biceps, the nips, the pits. So I can heal your scars. So I can. At this point, I'm gonna be saying a lot of indecent language. What have you suffered to him? Did he suffer too much?I can be his boy, you know. คุณพีทครับผมติดต่อกับสายของเราที่เป็นตำรวจแล้วนะครับ
เรื่องคนที่มาก่อเรื่องกับรถของพิทเบสนะครับโอ้เขาบอกว่าอยู่ๆพวกมันก็หายตัวไปอย่างไม่มีร่องรอย so he's really being the ally กับพวกมืออาชีพมากๆก็ไม่เห็นหน้าแปลกใจอะไรเลย same sneaky business แล้วแบบนี้ยังจะให้ผมสืบต่อไหมครับแต่ผมไม่มั่นใจนะครับว่าเราจะได้ตัวมันมาไหมไม่ต้องแค่นี้มันก็ชัดอยู่แล้วว่าเป็นฝีมือหอยโทนี่แน่เราจะเอาคืนมันด้วยการประมูลนี่แหละโอ้ it is on คุณพีทจะมีอะไรที่แค้นคุณโทนี่เป็นการส่วนตัวนะครับ it is getting personal ไอ้ที่ก้าวผ่านไม่ได้มันก็มีแต่ต้องกลับมาสะสางให้จบก็เท่านั้น he says finish the unfinished business ผมก็โทษว้าว what food is that what food is that I'm curious มองกูทำไม I don't freaking care if you are gonna be hungry make me hungry at midnight ทุกวันเนี่ยผมก็ยังเห็นพี่ซ้อมหนังอยู่ตลอดเลยพี่นี่สุดยอดเลยมึงอยากเป็นแชมป์อ่ะก็ต้องซ้อมหนัก exactlyแต่พี่ไม่เห็นต้องซ้อมหนักขนาดนั้นเลยถึงพี่ไม่ลงแข่งซีซั่นเนี้ยนะพี่ยังเป็นตัวท็อปของวงการเนาะไม่เข้าใจหรอกกูเสียที่หนึ่งไปไม่ได้เพราะถ้ากูไม่เป็นแชมป์เนี่ยชีวิตกูก็ไม่เหลืออะไรเลยไอ้ถ้าตัววินเนอร์ลูสไฟท์ผมเข้าใจผมก็โตมาคนเดียวเหมือนกันอะผมอยากให้พี่รู้ไว้นะว่าตอนเนี้ยพี่มีผมอยู่ข้างแล้ว We still haven't got to know แล้วผมก็ไม่อยากให้พี่คิดว่าโลกเนี้ยมีแค่พี่คนเดียวอีกต่อไป We still haven't got to know Charlie's backstory yet And you are making him flatter just ko kinikilig ka na naman kinikilig ka na naman tang tang ko kita ka na naman sasama mo tang ina madadami teddy bear ko sa'yo babe eh It's too flattered. Hey, God. ทุกคนคงพอรู้สถานการณ์ของทีมเราดีนะตอนนี้รายการที่ The Hollows เราเหลือนักแข่งแค่คนเดียวคือเวแต่ก็ยังโดนแผนบางรายของพวกมันเล่นงานอยู่ตลอดโอ้ mm-hmm. นั่นทำไงอ่ะลุงต่อให้พี่เวจะเก่งแค่ไหนอ่ะเจอแบบเนี้ยก็ยากอยู่นะก็นั่นแหละกูถึงเรียกทุกคนมาประชุมวันนี้ไงกูว่าจะดันหนึ่งในพวกมึงขึ้นมาแข่งรุ่นใหญ่ในรายการนี้ It's Charlie's turn พวกผมเนี่ยนะลุงจะไหวเหรอรุ่นเล็กผมยังไม่เคยได้แชมป์เลยนะ Commentators ลำปูสีแล้วนั่นนี่ลุงแล้วลงแข่งกลางซีซั่นแบบเนี้ยพวกผมก็ตัวแถมชัดเลยนะกูแค่อยากแก้เกมของไอ้ทีมนั้นอย่างน้อยมีพวกมึงเนี่ยคอยดึงตัวประกบออกจากทีมนั้นไอ้เวจะได้ทำอะไรสะดวกหน่อย Sure พวกมึงว่าไงstrategically speaking you know ผมจะลงแข่งเองครับพี่มึงมั่นใจนะมั่นใจครับขอแค่ให้ผมได้ลงแข่งในเดอะฮาโลอ่ะให้ผมทำอะไรก็ได้ครับพี่โอเค he's a confident man ถ้าไม่มีใครขัดอะไรกูให้ดีลงแข่งนะ and that is where อยากลองเสนอดู that is where oh my god ต้องมาทำไมวะไม่นอนพักอยู่บ้านน่ะพักจนเบื่อจนตายแล้วให้ผมได้ออกมาข้างนอกมั้งเถอะ That's true แล้วนี่พี่จะเอาคนมาลงแข่งแทนผมอ่ะไม่คิดจะปรึกษาผมสักคำเลยเหรอแล้วมึงจะเอาใครอ่ะทีมเราก็มีอยู่แค่นี้หรือจะเอาไอ้น็อตหรือไอ้โซนิกไหมผมไม่อยากรบกวนพวกมันสองคนหรอกปล่อยให้มันทำคอนเทนต์เถอะOf the content creators slash commentators. มึงจะแสดงใครชาลี Do not build that and Dean. นี่กูไม่เห็นด้วยนะเว้ยนักแข่งในทีมเราก็มีตั้งเยอะแยะถ้าจะเลือกใครสักคนมาแข่งแทนมึงเนี่ยก็ควรเป็นคนในทีมหรือเปล่าวะก็ถ้าใครสักคนจะขลงแข่งแทนกูเนี่ยก็ควรจะเป็นคนที่อยู่ในระดับเดียวกูให้ได้โอ้
จริงๆกูเชื่อมั่นในตัวมึงนะไอ้ดีแต่มันคงจะดีกว่าถ้าทีมเรามีตัวเลือกให้มากขึ้นกว่านี้เอาพี่รันว่าไง If Alan betrays if Dean betrays father I'm telling you Sorry Dean I would love to see you race though แต่กูไม่ได้ให้มันเข้าทีมง่ายๆนะเว้ย Of course it's expected he needs to do like 10 laps in the freaking circuit นั่งวันนั้นเขาคงต้องการระยะเบรกให้ดีต้องไม่ผ่อนคันเร่งเร็วเกินไปอาจารย์ให้นั่งเงียบมันทำได้ชาลีมันทำได้สู้สู้ไปจริงให้เมียนให้เมียนกูยาเป็นไรทำไมไม่ไปเตรียมตัวผมกำลังจะไปแล้วพี่ Even my lip says สู้สู้ Even my lip says fightingThey're cheering. My lips are cheering. มือสั่นขนาดนั้นนะ You will make an awkward source. วงอะไรไว้เหรอผมขอโทษครับผมกลัวจะทำพลาดอะ Right on. สำคัญผมกลัวทำให้พี่ผิดหวัง Okay, TDs. ชาลีมึงไม่ต้องห่วงนะเว้ยโอเคไหมมึงแค่ทำแบบพวกมึงซ้อมกับกูมาแค่นั้นแหละเห็นไหมไม่เชื่อใจในครูฝึกเหรอไอเชื่อสิครับตีฮีก็โค้ชผมเก่งที่สุดในโลกอ่ะตีฮีพูดเป็นเรื่อยอ่ะมึงอ่ะฮะชนะให้ได้ก่อนเถอะมึงรู้ใช่ไหมถ้ามึงแพ้มึงจะโดนอะไรPunisher boy. ครับ Punisher naughty boy. ผมชนะเนี่ยพี่จะให้อะไรผมไหม Three eyes, please. You know, y'all know, y'all know. ให้อะไรเหรอครับ Y'all know. Win first, so that you know. Of course, I know he's gonna offer himself. I just know. Good luck, Susu.If you win, you have a reward. ชนะให้ได้ก่อนเถอะ ตัวกูบอกว่ามึงได้เลย มาหันมาหันในเนี้ย พร้อมกันหรือยัง หันมาหันมา พร้อมครับพี่อรัน Get in the car. พร้อมครับพี่ ดี งั้นก็เตรียมตัวเลย กติกาง่ายๆ ใครเข้าเส้นชัยก่อนชนะถ้าผมชนะชาลีได้ผมจะได้ลงแข่งแทนพี่เบฟใช่ไหมครับ Yes ใครบอกมึงสองคนว่ากูจะให้แข่งกันเองฮะIs it with way too พวกมึงสองคนต้องแข่งกับเบฟฮะคนที่ชนะเบฟจะมีสิทธิ์แข่งแทนมันโอ้ that was some twist โอเคโอเคขอโทษนะครับพี่เบฟที่แพ้อ่ะเดี๋ยวฮะกูบอกแล้วเหรอว่าให้มึงกลับอ่ะเอ้าต่อไปนี้กูสั่งห้ามไม่ดีไม่ให้เข้ามาที่อู่หรือไปที่สนามซ้อม1อาทิตย์ Oh dear แกลองเปิดใจทำความรู้จักกับฉันจริงๆก็ได้ฉันไม่อยากให้มึงเป็นเด็กเฟซชาลีเอเวมึงเป็นเพื่อนสนิทของกูคนเดียวนะเว้ยโอ้มึงไม่รู้จริงๆดิว่ากูรู้สึกยังไงอะอากาศดีเลยปะอากาศดีหนาวจะแย่อยู่แล้วเนี่ยคอยเชียบเกสWhat? Their position, eh? Siyempre, naka 5-year experience yun. Sungkla. Ilang palit, be?
Anyways, that is that for Pepe the Series episode 5. Wow, oh my god. Even though it's kind of long, yes, I know it's long. It's kind of long. I mean, it's almost 1 in the morning in my household. But yeah, it was enjoyable. I really, really enjoyed it. I really, really enjoyed it despite the fact that the episode is kind of long. I mean, I should have been used to it since we had 1 hour and 3 minute episode on episode 3. Goro, I'm telling you. Things are getting more and more interesting. Now in this episode, the accident what happened and Babe is recovering. And gladly, because he's an alpha, he's quickly recovering. Now, because the racing season is coming up, he needs an alternative. And that is Charlie, the one that he chose up. His boy, his man, literally. And of course, Charlie needs to do some training, and that he needs to battle with Dean and also to Babe. That we learned in the last few minutes of the episode. Why are y'all spoiling that he lost? Oh, I'm so fucked up. But anyways, what happened though? What happened though that on the next episode that me, Dean, bad in the will he be putting some vengeance in the arena? I'm intrigued and excited. Also, I am kind of glad that Pete is now not entrusting our enemies. Like, he is not trusting of our enemies anymore. He says, I'm not gonna give a shit about y'all. I am still gonna do what is right and just. And I'm gonna finish the unfinished business that y'all did to me. Like, oh my god, the business is so serious in the household. I'm intrigued and excited to see what will happen next. Also, girl, the daddy is still... The daddy is kinda chill this episode because he's not even infiltrating it. But I know there's much more than that. I know he's gonna be doing something underground. And also that when that I can't remember his name, so even though they mentioned on the last episode that the man that has compressed polo shirt. Mister, can I know for you? Can I be your man? Can I be your Yes, I'm literally offering myself to him. If he can, he can use me. Kakayanin, hindi aabay ka. But literally, he's so hot, bitch. Like, I can't. I truly can't. Why does this show have the hottest man? Aside from Playboy. Like, what? Anyways, it's always the ones that start with letter P. But yeah. Anyways, in the next episode, we're gonna be seeing more drama. We're gonna be seeing the race. And my god, Babe and Charlie are literally falling for each other more and more. We'll see if it will lead onto something good or something wrong, because it's too early to say things, but it's already, like, we're almost halfway. I mean, we're gonna be on episode 6 next week, so we'll see what will happen. I am intrigued for more of the drama, I'm intrigued for more of the conversations, and I'm intrigued to see what will happen in the racing team. But yeah, that will be all for now. Thank you all so much for watching. I hope you guys like and enjoyed this 5th episode, or specifically episode 5 of Pit Baby the Series with yours truly, whether you are watching this either on YouTube, Dailymotion, or on OPW. And if you guys like this video, give this video a huge thumbs up, a like, or a heart, and tell me your thoughts about the episode. Did you guys enjoy it? Did you guys love it? What was your favorite moment of the episode? What are your thoughts about the show so far? Let me know in the comment section below what was happening for now. And yes, we will be catching up on more shows, more contents, more BLs in the coming weeks and days ahead. So stick around and stay tuned for more. And yeah, I hope to see y'all on the 6th episode or on the latest episode of Pit Baby the Series next week. I am enjoying the show so far. Let's see where all of these things will lead to on. I'm not gonna be guessing first because I'm telling y'all.
guessing and theorizing will make me stress. I want to enjoy this show to its extent. Once again, thank you all so much for watching. Hope to see y'all again next time. Bye bye. ขอบคุณมากนะครับ